오늘은 오리불고기입니다. 진짜 장작 쓰는가 보다. 이야, 돌판이 어마무시하죠. 군고구마는 고기와 같이 주문해주세요. 형 이게 한 마리 반이죠? 저희는 3명이서 먹을 거라서 한 마리 반을 시켰는데 양은 딱 적당히 보였습니다. 밑반찬은 샐러드, 마늘, 고추, 쌈장, 김치전, 쌈무까지 있는데 원하시면 리필도 계속 해줍니다. 근데 여기가 돌판에 구워주기 때문에 고기가 진짜 뜨겁거든요. 저처럼 입 청량 안 되시려면 조심하셔야 됩니다. 이걸로 볶아보고 저걸로 볶아보고 안 돼가지고. 온도 체크. 볶음밥은 다시 또 먹고 싶네요. 주문하실 때 군고구마도 주문하시면 이렇게 같이 구워줍니다.